네, 여기는 송파 도서관입니다. 송파 도서관 내에 동상이 있네요. 인조임금과 서은남이라고 합니다. 이 동상에 대한 내용을 한번 읽어 드릴게요. 여기 인조임금과 서은남이라고 써 있네요. 조선 병자년 난리 때 인조임금이 남한산성으로 피난 중 청나라 군사가 들이닥쳐 위기에 처했을 때 근처에 있던 나무꾼 서은남이 달려와 인조임금을 등에 업고 피신했대요. 임금은 이를 가상히 여겨 입고 있던 곤룡포를 벗어 하사하였다고 해요. 그 뒤 서은남이 죽자 유언에 따라 곤룡포를 그와 함께 병푼산 남한산성 동문 밖에 있는 병푼산에 묻었는데 그 공으로 해서 별군관이라는 벼슬을 얻게 되었대요. 후세 백성들은 그의 충조를 기려왔다고 합니다. 어땠어요? 좋았죠? 인조임금과 서훈남 동상이었습니다. 이상 또 다른 내용을 설명해 드리도록 하겠습니다. 안녕.